సో మా వేడి వేడి పకోడీ రెడీ. సో ఇట్లా నా ప్రతి వీడియోలో ఏదో ఒక పార్సల్ ఓపెనింగ్ ఉంటుంది. హాయ్ హలో, దిస్ ఇస్ అఖిల అండ్ వెల్కమ్ టు అవర్ ఛానల్ అఖిలా వరుణ్. ఈ వీడియోలో మేము స్నో పడినప్పుడు మా డే ఎలా ఉంటుంది అని వ్లాగ్ చేసాము. మార్నింగ్ లేచినప్పుడే స్నో పడుతుంది అని వెదర్ ఫోర్కాస్ట్లో చూసాము, బట్ ప్లెజెంట్గానే ఉండే. అండ్ నేను ఇంకా బ్రేక్ఫాస్ట్ ప్రిపేర్ చేసే టైంకి స్నో స్టార్ట్ అయింది. స్నో పడుతుంది, చూడ్డానికి ఇంత ప్రిటీ ఉంటుంది కానీ దూలా తీరిపోతుంది క్లీన్ చేయాలి అంటే. ఇప్పుడే స్టార్ట్ అయింది. యాక్చువల్లీ నేను నైట్ నుంచి పడుతుంది అనుకున్నాం, బట్ మార్నింగ్ నుంచే స్టార్ట్ అయింది. ఇంకా తగ్గేటట్టు అయితే కనిపించట్లేదు, ఇంకా పెరుగుతుంది. బ్రేక్ఫాస్ట్కి నేను ఏబీసీ జ్యూస్ చేసుకున్నాను, అంటే యాపిల్స్, బీట్రూట్ అండ్ క్యారెట్తోని జ్యూస్ చేసుకున్నాను. ఇంకా స్నో చూస్తూ బ్రేక్ఫాస్ట్ చేసాము. స్నో పడుతుంది కదా అని ఈరోజు డెలివర్ అయిన అమెజాన్ పార్సల్స్ వరుణ్ మార్నింగే లోపల పెట్టారు. నాకు పార్సల్స్ ఓపెన్ చేయడం చాలా ఇష్టం, అందుకే నేను ఓపెన్ చేస్తాను అని వరుణ్ వదిలేస్తారు, అస్సలు ముట్టుకోరు. అది వరుణ్ ప్యాకేజ్ అయినా సరే నేనే ఓపెన్ చేస్తాను. సో ఇట్లా నా ప్రతి వీడియోలో ఏదో ఒక పార్సల్ ఓపెనింగ్ ఉంటుంది. సో నాకు సంబంధించినవి అయితే ఈ రెండే వచ్చినాయి. నేను పెద్దగా ఏమీ పెట్టుకోలేదు, మిగతా అన్నీ వరుణ్వి వచ్చినాయి. నెయిల్ క్లిప్పర్స్ అండ్ ఆయన ల్యాప్టాప్ వచ్చింది. సో యా, అలా టైంపాస్ చేసి పైకి వచ్చే వరకు మా డెక్ ఫ్లోర్ స్నోతో కవర్ అయిపోయింది. ఇంకా నైట్ వరకు సిచ్యువేషన్ ఇలాగే ఉంటే ఎట్లా క్లీన్ చేసుకోవాలి అని టెన్షన్ పడ్డాము. నిన్న నైట్ నేను ఎగ్ బిర్యానీ చేశాను వరుణ్కి ఇష్టం అని చెప్పి. సో లెఫ్ట్ ఓవర్స్ ఉండే అవే తిన్నాము. అండ్ రైతా కీరా కూడా కట్ చేసి సర్వ్ చేసుకున్నాం. స్నో క్లీన్ చేయడానికి షవల్, స్నో బ్లోవర్, సాల్ట్ అవసరం ఉంటాయి. లాస్ట్ ఇయర్ అప్పుడప్పుడే ఇల్లు కొన్నాము, సో తెలియక చాలా కష్టాలు పడ్డాము. సో ఇయర్ ముందు జాగ్రత్తతో స్నో బ్లోవర్ ఆర్డర్ పెట్టుకున్నాము. ఇక్కడ వరుణ్ అదే ఫిక్స్ చేస్తున్నారు. లాస్ట్ టైం స్నో క్లీన్ చేయడానికి షవల్ యూజ్ చేసాము అండ్ చాలా ఇబ్బంది అయ్యింది. అందుకే స్నో బ్లోవర్ తీసుకున్నాము, సో దట్ తక్కువ టైంలో క్లీన్ చేయొచ్చు అని. లేకపోతే ఆ చలిలో క్లీన్ చేయాలంటే అమ్మో. అండ్ మాకు ఈ స్నో బ్లోవర్ అసెంబుల్ చేయడానికి ఆల్మోస్ట్ 1 hour పట్టింది. స్నో బ్లోవర్ అసెంబుల్ చేశాక గరాజ్లో పెట్టాము రెడీగా. సిచ్యువేషన్ ఎట్లా ఉంది అని గరాజ్ డోర్ ఓపెన్ చేశాక ఆ చలికి చుక్కలు కనిపించినాయి. అదే అంటున్నా, చూద్దాంలే, ఒకవేళ ఫుల్ ఎక్కువ అయితే అప్పుడు క్లీన్ చేద్దాం. మళ్ళీ కామెంట్ చేస్తారు, ఎందుకు ఊకే కత్తి చూపెట్టి భయపెడతాను. ఇంకా చలిలో వేడిగా ఆనియన్ పకోడా తినాలి అనిపించింది. ఈ రెసిపీ నాకు అత్తయ్య నేర్పించారు, సో ఫస్ట్ టైం ట్రై చేస్తున్నాను. అండ్ వరుణ్కి పొటాటో బజ్జీ అన్న, ఆనియన్ పకోడా అన్న చాలా ఇష్టం. సో మా పిండి రెడీ. నాకు ఇట్లా తక్కువ పిండి, కొంచెం ఆనియన్స్ ఎక్కువ అంటే ఇష్టం. మీ ఆయనకి ఎట్లా ఇష్టం అది చెప్పు ముందు కాడితానా కంప్లీట్ చేయి సెంటెన్స్ మొత్తం. సో మా వేడి పకోడీ రెడీ. మా ఆయన ఎందుకు యాక్సెంట్ వస్తుంది, ఎందుకు డిఫరెంట్గా మాట్లాడుతున్నావు అంటారు. సో మా వేడి పకోడీ రెడీ అయిపోయింది. ఎట్లుంది? నేను వెనకాల నుంచి చెప్పిస్తున్నా, మళ్ళీ కత్తి పట్టుకొని చెప్పిస్తున్నా అనుకుంటారు, బట్ చెప్పు నిజంగా ఎట్లుంది? సో మూవీకి వెళ్తున్నాము మేము ఇప్పుడు. నేను లంచ్ చేయలేదు, సో ఐ మేడ్ మై డబ్బా తీసుకొని వెళ్ళిపోతున్నాము. యాక్చువల్లీ చాలా లేట్ అయిపోయింది. సరే తినేసి వెళ్దాము అంటే అసలు టైంకి వెళ్దాము. వరుణ్కి ఏమో స్టార్టింగ్ అస్సలు మిస్ అవ్వడం అస్సలు ఇష్టం ఉండదు. టైటిల్ స్టార్ట్ అయినప్పటి నుంచి వెళ్ళాల్సిందే. సో మూవీకి వెళ్తున్నాం. దాని తర్వాత వీ మైట్ గో షాపింగ్ కూడా.
అసలు రోడ్స్ అంతా స్నో ఉంది, డ్రైవింగ్ కూడా చాలా కష్టమవుతుంది, వీడియో కూడా అసలు స్టేబుల్గా వస్తలేదు, కార్ అంత ఊగుతుంది. బట్ మెల్లిగా వెళ్ళాలి, ఇంకా మెల్లిగా డ్రైవ్ చేస్తే వెళ్ళాలి. ఇంత పడింది కదా, ఇదంతా క్లియర్ అవ్వడానికి అట్లీస్ట్ 1 వీక్ ఎండ్ ఉంటే అప్పుడు క్లియర్ అవుతుంది, లేకపోతే మళ్ళీ ఇట్లానే నెక్స్ట్ టైం స్నోఫాల్ అయినప్పుడు కూడా ఇంకా ఎక్కువ ఇంక్రీజ్ అవుతూ ఉంటుంది, బట్ క్లియర్ అవ్వదు. ఇదే మేము ఉండే ప్లేస్లో ఉన్న మూవీ థియేటర్, ఇక్కడే అన్ని తెలుగు మూవీస్ వస్తాయి. సో మేము ఇక్కడికి కామన్గా వెళ్తూ ఉంటాము. అండ్ మూవీ థియేటర్ నుంచి బయటికి వచ్చేసరికి పిచ్చి పిచ్చిగా అయిపోయింది స్నో అంతా. ఇది ఓపెన్ చేసేటప్పుడు లోపలికి వచ్చింది, చేతి మీద పడ్డది, అది క్లీన్ చేయలేకపోతున్నా, వదలలేకపోతున్నా. స్నో పడుతుంది అని తెలిసినప్పుడు కార్ లాక్ ఓపెన్ చేసి పెట్టాలి కదా. కాల్ మాట్లాడుతున్నాను, మర్చిపోయినా. నాకు తెలుసు, కావాలని సాడిజం చూపెడుతున్నావు. మూవీ చూసి వచ్చే లోపల రోడ్స్ ఎంత దారుణంగా అయితే అని ఎక్స్పెక్ట్ చేయలేదు. జనరలీ క్లీన్ చేస్తారు, బట్ ఈరోజు చేయలేదు. అండ్ డ్రైవింగ్ కొంచెం కష్టమైంది, కార్ స్టేబుల్గా వెళ్ళలేదు. నేను కొన్ని అమెజాన్ పార్సల్స్ రిటర్న్ ఇవ్వాల్సి ఉండే, సో అవి డ్రాప్ చేయడానికి కోల్స్ అనే స్టోర్కి వెళ్ళాము. స్నోలో వెళ్ళాల్సిన అవసరం ఉండేనా అంటే లాస్ట్ డేట్ ఉండే, సో అప్పుడు వీ హ్యాడ్ టు గో. చాలా మంచి రివ్యూస్ ఉన్నాయి అని ఒక స్ట్రైట్నర్ కొనుక్కున్నాను, బట్ అది అస్సలు బాగాలేదు, సో అది రిటర్న్ ఇవ్వడానికే వెళ్ళాము. అండ్ దెన్ పక్కనే అల్టా ఉండే, సో అక్కడికి కొన్ని స్కిన్ కేర్ ప్రోడక్ట్స్ కొందామని వెళ్ళాము. నాకు రీసెంట్గా సివియర్ యాక్నీ బ్రేక్అవుట్స్ ఉండే అండ్ మార్క్స్ కూడా వస్తున్నాయి, సో వాటి కోసం కొన్ని ప్రోడక్ట్స్ అండ్ మాయిశ్చరైజర్స్ తీసుకున్నాను. ఇంకా స్కిన్ కేర్ ఆర్ మేకప్ ప్రోడక్ట్స్ కొనాలి అంటే మనకు అవసరం ఉన్నవే కాకుండా స్టోర్ మొత్తం తిరగడం కామన్ కదా. యాక్చువల్లీ వాళ్ళ బిజినెస్ ట్రిక్స్ కూడా అలాగే ఉంటాయి. చాలా ఫ్రీక్వెంట్గా ప్రోడక్ట్ ప్లేస్మెంట్ చేంజ్ చేస్తూ ఉంటారు, సో దట్ ఒక్క ప్రోడక్ట్ కోసం వెతుకుతూ వేరేవి కూడా చూసి కొంటారు అని. అలా చేస్తారని మనకు తెలిసినా మనం కొనకుండా ఉండం కదా. అరే మంచులో కూడా నీకు మేకప్ కావాలి కదరా. స్కిన్ కేర్ తీసుకోండి. అదే అంటే ఎంత మంచు పడుతుంది, రోడ్లు బాగాలేవు, అయినా కానీ షాపింగ్ అయితే ఇంపార్టెంట్. అయినా నేను చాలా తప్పు ఆలోచించి నేను మేకప్ కొనుక్కోలేదు, నేను స్కిన్ కేర్ కొనుక్కుంటా. దర్ ఇస్ అ డిఫరెన్స్. అని మొక్క డిఫరెన్స్. ఎంత అయింది రాకి బిల్లు? కట్టిన వాళ్ళని అడగండి, కొనుక్కున్న వాళ్ళని కాదు. ఓకే, బిల్ ఎంత అయింది? రిసిప్ట్ ఒకసారి చూద్దాం. నేను తీసుకోలేదు రిసిప్ట్. అసలు రోడే కనిపించట్లేదు కదా, ఎవరో ఒక వైట్ బెడ్షీట్ వేసేసినట్టుంది. అండ్ మేము డ్రైవే ఎక్కించడానికి కారు చాలా కష్టపడ్డాము, అసలు ఎక్కలేదు. ఇదంతా ఎప్పుడు క్లీన్ చేయాలి మనం? థ్యాంక్ఫుల్లీ మా గరాజ్ సైడ్ స్నో ఎక్కువ పడలేదు, డెక్ అయితే నిండిపోయింది, బట్ గరాజ్ సైడ్ తక్కువ పడింది. అండ్ గరాజ్ లోపలికి వచ్చేస్తుండే కాబట్టి గరాజ్ డోర్ సరిగ్గా క్లోజ్ అవ్వకపోతుండే, సో అక్కడక్కడ కొంచెం క్లీన్ చేసాము. సో దిస్ ఈజ్ హౌ అవర్ డే వాజ్. అండ్ ఇప్పటి వరకు మీరు వీడియో చూసారు అంటే మీకు వీడియోలో ఏదో ఒకటి నచ్చిందనే కదా. సో ప్లీజ్ లైక్ చేయండి, బికాజ్ మాకు ఛానల్కి చాలా పుష్ వస్తుంది. అండ్ ప్లీజ్ షేర్ ఇట్, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. లవ్ యూ ఆల్, టేక్ కేర్, బాయ్ బాయ్.